삶의 기도 시 김남기 낭송 박영희 맑은 영혼이게 하소서 거짓에 물들지 않게 하시고 양심에 어긋나지 않는 삶을 살게 하소서 조그마한 친절에도 감사함을 잃지 않게 하시고 남에게 행복을 주는 그런 삶을 살게 하소서 실패를 두려워하지 않고 도전할 수 있는 담대한 마음 가지게 하시고 고통을 이기고 극복할 수 있게 하소서 비 온 뒤에 무지개가 펼쳐지듯 고통 없는 성공을 바라지 않고 눈물을 딛고 일어선 영혼의 무지개를 갚게 하소서 타인의 실패에서 배워나가며 저의 실패를 이기고 도전하며 고통에서 자신을 돌아보고 겸손할 수 있는 영혼 갚게 하소서 고통이 변화의 원동력이 되고 실패에서 제 삶의 단점을 찾게 하시고 실패를 극복하고 도전할 수 있는 영혼 갚게 하소서